from 서영. 여러분 하이. 오늘은 하체하는 날이에요. 와이드 스쿼트부터 합니다. 제가 제일 좋아하는 동작이에요. 스텝박스에 발을 올려놓고 허벅지 안쪽 운동하는 거예요. 이거 하면 허벅지 안쪽이 힘이 잘 들어가서 느낌이 좋더라고요. 다음은 컬을 합니다. 햄스트링 위주로 엉덩이에 힘이 들어오는 걸 느끼면서 끝까지 내리지 않아요. 오늘은 무슨 요일이죠? 오늘은 수요일이고요. 이따가 쌤이랑 PT 할 거고, 오늘 아침에 가서 인클라인 1시간, 사이클 1시간 타고 왔어요. 날씨가 막 그렇게 엄청 춥진 않은 것 같아요. 그죠? 다음은 스쿼트를 해요. 요즘은 쌤이 항상 모든 운동 전에 시키는 게 있거든요. 승모근 운동이랑 마지막에 런지를 꼭 하라고 해서 앞으로는 그렇게 하기로 했어요. 요즘 스쿼트 되게 많이 하는 것 같아서 뭔가 좋아요. 요즘은 그렇게 LA 갈비가 너무 먹고 싶은 거예요. LA 갈비가 너무 생각이 난다. 고기가 먹고 싶다. 여러분은 뭘 제일 좋아하나요? 다음은 런지를 해요. 사실 런지는 스미스에서 하는 걸 좋아하는데 그 이유는 스미스는 조금 더 기댈 수 있어서요. 인정? 런지를 하고요. 이제 그런 글을 봤어요. 월요일이 5번만 지나면 내년이래요. 시간 진짜 빠르죠. 근데 제가 어제 멘탈이 좀 나갔었어요. 왜냐면 지난 여름에 진짜 살을 열심히 뺐는데 다시 돌아왔잖아요. 뭐 예전만큼은 아니지만 그래서 쌤한테도 다시 원점으로 온 것 같다라고 했더니 원점으로 돌아가지 않도록 마음을 잘 잡으라고 하더라고요. 그래서 마음을 잘 잡고 또 열심히 해보려고 합니다. 그럼 안녕. from 서영.